ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាវត្តសង្សារនេះព្រះអង្គទ្រង់ត្រាស់នៅក្នុងពេលវៈហ្នឹងគឺសម្រាប់បុគ្គលពេលងងខ្លៅដែលមិនដឹងនៅព្រះសធម្មក្នុងប្រកាសថាដែលព្រះអង្គសម្ដែងថាទីឃាជាកិរតោរតៈទីខាំងសន្តសយោជនាំងទីខោពេលានសង្សារោសទ្ធម្មាំងអវិជ្ជាអ្នកតាំងគឺយប់យូរសម្រាប់អ្នកដែលដេកមិនលក់មកយោជនឹងក៏វែងឆ្ងាយណាស់សម្រាប់អ្នកដែលនឿយហត់ប៉ុន្តែចំពោះសង្សារវដ្តដែលវែងឆ្ងាយហ្នឹងគឺសម្រាប់បុគ្គលពេលងងខ្លៅដែលមិនដឹងនៅព្រះសធម្មនឹងឯងចឹងក៏ណារឿងរ៉ាវយើងក៏បានស្ដាប់ច្រើនហើយណាខ្ញុំគឺណានឹងរតនីនៅក្នុងប្រកាសថាពេលវៈហ្នឹងដើម្បីបានគូបងហើយបងបាសកខ្ញុំចំណិតអីនឹងបានចាប់អារម្មណ៍សេចក្តីនៅក្នុងការដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងប្រពចំពោះភាពល្ងងខ្លៅដែលនាំឲ្យវែងឆ្ងាយក្នុងវដ្តសង្សារអញ្ចឹងក្នុងពិធីបុណ្យដែលប្រពទៅលើការដែលព្រះអង្គទ្រង់សាងព្រះភ្នួសហ្នឹងគឺអរណាស់ដើម្បីពុទ្ធបរិស័ទយើងបានចេញចាកពីវដ្តសង្សារទៅតាមស្នាមព្រះយកុលបាទទាំងណារឿងទី2ហ្នឹងគឺជាសទ្ធិវិហារិតរបស់ព្រះមហាកស្សបៈគឺមាន2អង្គម្នាក់អង្គនោះគឺអត់ធ្វើអីទេប៉ុន្តែយកមុខយកមាត់សម្គាល់នៅកិច្ចការដែលវិខដតីធ្វើហ្នឹងថាខ្លួនលោកមានការដំទឹកអីអីចឹងទៅតែព្រះមហាកស្សបៈបានជ្រាបហើយទូមានព្រានប្រដៅអញ្ចឹងទៅមិនទទួលអវាទេមិនព្រមទៅមុនមិនព្រមមុនទៅបណ្ឌបាតាមវិធេរៈមុនទៅតែឯងអញ្ចឹងទៅទៅកាន់ញោមឧបថាញោមឧបថាព្រះមហាកស្សបៈសួររូបវិធេរៈទៅថាអត់មុនមកក៏ផ្ញើចង្ហាន់មកលោកឆាន់អស់ទៅទៀតកណ្ដាលឯព្រះថេរៈរំលឹកដាស់តឿនទៀតទៅខឹងរហូតដល់ទៅដុតកត់ព្រះមហាកស្សបៈដែលវាយបំបែកពីងអីបរិខាអីផ្សេងផ្សេងទៀតដល់ក៏ប៉ុណ្ណឹងហើយមុនចេញទៅហើយក៏ស្លាប់ទៅទៅកាន់អវិជ័យនរកចឹងដោយសារការបន្ទុះនឹងព្រះមហាកស្សបៈហ្នឹងអញ្ចឹងនៅក្នុងពធាថាពេលវៈទី2ហ្នឹងព្រះតែមានវិភាគព្រះអង្គសម្ដែងថាចរញ្ញជេនេតិកេឆាយៈសាយ៉ាងសតិសមត្តណោអេកចរិយាំតលហង្កយរានដ្ឋិពេលេសហយតាគឺបើចរញ្ញជេបើបុគ្គលប្រព្រឹត្តទៅត្រាច់ទៅរូបនៅបុគ្គលដែលមានគុណធម៌ប្រសើរជាងខ្លួនសាយយ៉ាងនឹងឬក៏ថាសតិសមត្តណោឲ្យមានគុណធម៌ស្មើនឹងខ្លួននឹងមិនបានទេណាកណ្ណាពីព្រោះបើថាប្រសើរជាងខ្លួនទៅនឹងបានចម្រើនដោយសិលសមាធិបញ្ញាទៅថាវាមិនបានប្រសើរឲ្យស្មើទៅយ៉ាងហោចណាស់ក៏វាមិនធ្លាក់ចុះនៅសិលសមាធិបញ្ញានឹងប៉ុន្តែបើថារកមិនបានទេអេកចរង្គតលហង្គកយិរាតបីត្រាច់ទៅតែឯងធ្វើនៅភាពឲ្យបានមមតំតលហង្គកយិរានឹងណភៈពេលេសហយតាពីព្រោះសហយតាគុណមិនមាននៅក្នុងបុគ្គលពេលឡើយសហយតាគុណនឹងគឺបានដូចថាគុណដែលបានមកអំពីកល្យាណមិត្តនឹងណាមកពីមិត្តសម្លាញ់នឹងគុណនឹងតាំងទីចូលសិលមជ្ឈិមសិលមហាសិលតាំងតែទីសម្បត្តិស្បសនាមិផលនឹងទៅចឹងនឹងឯងវាអត់មាននៅក្នុងបកលពេលទេណថេពេលលេសាយតានឹងអង្គទ្រង់បានប្រកាសសម្ដែងនឹងគឺដោយសារមានវិខមួយអង្គនៅរាជគ្រឹះនឹងនាំដំណឹងនឹងទទួលព្រះអង្គនៅវត្តចេតពន្ធនឹងស្ដាប់ទៅវិខដែលនាំយករឿងនឹងទៅក៏បានសម្រេចសត្តាបត្តផលជាមួយនឹងវិខដតេច្រើនទៀតចឹងកណា
นั่งไงสัตว์เมียนเรื่องรายเวนช์ไงจำนองเรื่องตีมวยไอ้นั่งก็ยังศึกษาสดับเต๋อก็ปีโรอบอซาตัวได้บาระได้จะตัวรวงครัวนั่งไงตีผมพัดเมย์สละนะเวลาใครไปเปลี่ยนเปลี่ยนเมย์สละนั่งบานทำรักสาวตาปัตตภาลนั่งไงจูบจุ่มเพื่อยื้อไอ้เวนนะนั่งไงจำให้มันตอบมันตอบมาในขนมตะเกียบทาตีใบเรืองตีใบนั่งอันน้ำเตะสิไทยนั่งไงจำยังสับแต่เฉลี่ยไปเรื่องนั่งก็ปะทัวสลับปานทำได้เรื่อยๆได้คนจ่าเจ็ดได้นั่งน้ำเตะสิไทยนั่งกับนั่งนะให้สลับแต่ตะดาบตะดูเมนเต้นจำก็นะนั่งไงบ้านต่ออังตรงประกาศสมัยปตามัทเทถินะมัทเทไอเตเปโลวิหันยเตอัตตาเฮอัตนาวนัทเทกะเตาปตากะเตาถินันเตกัวเปียงองคลายนั่งแตงเดือดสาวสาวกันโตกันเต็งประหารเดทากนอันเมียนตรับอันเมียนไอเป็ดนุ่งส่งไปแต่ครูนไอนั่งมันตึงเมียนพ้องตะโกนต่างหลายนั่งเมียนมาปีนาตรับต่างหลายนั่งเมียนมาปีนานั่งไงไอ้ดาวเตยเรื่องที่บุญนั้นคือเรื่องเจ้าเดี๋ยวเจ้าโจทย์วัดเจตปนปีเนี่ยนั่นเจ้ามุ้ยไก่ขลุ่นบ้านเถิดเถิดกิสระทัวจังอ่ะจังกิเมียนจะได้สับนะตั้งจัดสระเตยบ้านสมราชสัตตาปัตตภัลเตยมุ้ยที่อัดไก่ขลุ่นอัดเหี้ยหรือเล็กลุยกราบเกี่ยบานติ่งตัวปรามเมสกะมาให้อวดอ้างแต่ขลุ่นไอ้นั่งฉลาดขลุ่นไอ้นั่งปะไก่ตะเตี๊ยจังบ้านเรื่องราวนั้นได้บาสะเปรียสาวตาบานนั้นได้ทรัพย์จะเจ้านั้นกับบานนอมเรื่องนั้นประตูพระองค์บานพระองค์ตรงบานตะกาสมแดงมวยตะเกียบทานนั่งเองท่าโยเปียโลมันหยาดไตเปียหรือยังปันดิตาวเวียแต่เต็นสาวบอกเกลเปียให้สมกอลลุนเองท่าเปียนะนั่งไอ้บานเชี่ยบันดิดนั่งเองปันดิตาวเวียแต่เต็นสาวนั่งฟันแต่กูเปลี่ยสมกอลถักลุ่นไอ้เชี่ยบันดิดเนี่ยนั่งไงนั่งคือประกอบเชี่ยเปลี่ยเมนให้นั่งนองเรื่องร้ายที่บุญสัตว์เมนมาเกี่ยธามาเกี่ยธาเดี๋ยวก็น่ะไอ้ดาวมาตีปรำเรื่องเตรียมเตรียยีนั่งคือตะเทระมนต์เตอตัดหลังกันทำเมสนะอย่างดาวพิฆาตกันตะกะมาสะสู่ไอ้จังเตออัดใจอัดดังไอ้จังเตเตจังก็บานแต่เดียวให้ก็ตูประเดี๋ยวเมียนแบบเพี้ยก็องตรงตราแต่เยาวชีวัมเปเจเปียโลปันดิตังปะยิรุปาสเตบกเกลเปียนั่งนะสมใบกุยจมุยนั่งบันดิตโฮดอจิวัดกันได้เนี่ยสาวทำแมงวิเชียนเนี่ยเตะเตะปีโซปะระสังยะธาคือถ้าอัดบานดังทัวเตเนี่ยสาวทำแมงวิเชียนเนี่ยเตะอัดบานดังทัวเตะบกเกลเปียโลโดยจิวเวได้ในขนมชนังสำล้อก็อัดบานดังรัวในสำล้อได้นั่นคือดอยนาในได้งวงคลายดอยปากกาเซ็งเซ็งจะนั่งไงกุยเจ็ดบันเด็ดนั่นก็คำรักษาเรียนโสดมันคำสนับมันคำปฏิบัตินั่งนั่งไงจะปัญแต่ดอยเตเรื่องราวที่ผมมุ้ยบอกปรับแต่เลยที่เขาสามเสพองมาชูปองปรับตึมบงดับทัวสำรับน้องเซกับภูมิสาวตาปัตตพอสักเตี้ยกีพอลนาเกมีพอลอัดเมียนตะทอดชุนอัดเมียนเปรียรหันเตะนั่งไงไงก็อุปสรรมเตี้ยเจ๊ให้พี่เขาเตยกรอยมาเอามาเกาะปะอังก็บานชูปะอังจะมาเพลิดได้สำหรับเปรียรหัดบานกลมเลียปะอังจะหลับเตยเว้นตามเพลย์อากาศไอระห้องจังเตยบรรโตคณิตโดยเจ้าห้องไอดอกาจังจังขนมเซกได้นั่งพี่เขาดังไรก็สุดซาพิเคราะห์ดังอ่อนนั้นต้องกระตรงตราธรรมหดจะมาเปะเจวิญญูปันติตังตะยุรุปาสเตะขัดตังทำแมงวิเชียนเนียเตะชิวหาโซปะระสังยะธาคือจำปวงเนเจดังนะแต่บานมองคุยจิตบันดิตนั้นแต่มาเพลตแต่มาหดตะมาเปะนั้นตรงใบแต่มาเพลตคือถ้าขัดตังทำแมงวิเชียนเนียเตะมองแต่บานดังฉบับในทัวอย่างเลื่อนระหาขัดตังนั่นแหละโดยเจียนดาบยังจำบัดแต่ตรำนองชนังสลอไอ้บัดจำพลุไอ้ดาวจะมาจานไอ้ติ๊กนั่นคือดังไงดาบนั่นประกาศดังจังไอ้ชิวหาโซประสังยะธานั่ง
ให้ดาวแต่เรื่องราวที่ผมปีบองตรงบานประรบแต่นองเรื่องราวก็ได้เมียนครูนไอ้เชี่ยสตรีจังปนังนังเองสับปุบแผลกับแผลนั้นเจียดนั้นโรคบานลำไรสาวตาปัดทอเล่นปันแต่ปีดาวมานั้นโรคเชี่ยบกเกลเปลนังเองเปิดบาปกรรมเซ็งเซ็งฉันเรื่องอ่ะบางทีมาปัจจุบันนั้นตะตัวอ่ะก็สาวิบาตะดาตะดูบาลำบันเชี่ยบกเกลคลวงพองไกรกรอดาวสมเตียนเกยพองเมียนปีเรียจะมวยนังเนียงแยกขึ้นในนังทองนังไอ้ตาละอ้อมาเชียดนังดอยสาวตาปัตตภานั่นก็บานรุ่งเรื่องเลยขนมเตวโลกทานตาวัดตั้งใบสกะเตวเรศก็สัสซาเตวบดนังแต่ปันแต่ประรบแต่เรื่องอะไตตะกาแต่ประพฤติบาปกรรมเซ็งๆนั่นแหละบานพระองค์พระราชรันเตเปียเลตุมเมธีอมเตเนเวอัตนาเราตาปาประกังกรรมังยังหาเตะกัดดอกกับพลังอย่างคือบกเกลเปลอับเอ็ดปราญญางวงคลายตรงไอ้ดาวพฤษเพลในกลุ่มเปอปาประกำเซ็งๆอย่างเมียนคลุนไอ้เชี่ยสตรีนังคลุนไอ้กับบ้านดอกนื้อพอดอกได้กับหายนั่นไงคือตัวในกัดดอกกับพลังนั่นไอ้พอวิบะเคราะนั่งดอยนัดในปาประกำนั่งนั่นไงนั่นคือเรื่องรายบรรทออมาตีผมปีนั่งให้ดาตตีผมใบประรบตะเลเนี่ยสลายงวงทลายได้แต่มันดังเปียถาเซระปื้นนั่งอ่ะคือกระหับปัญญาได้เจ้าลุยมาจะรู้เจ้าหนึ่งสลายนั่งเป็นหยาบเป็นหยาบประรดตะนั่งให้ต่อตะจัวบอกเกนั่งไปจวนดามเชิงเจ้านั่งสมใบจะเตะดำเนินแบบเพี้ยตราถาเซระปื้นให้ก็เนื้อแต่มันจุลมันจะไปจับโยกมาโดยสมกลคาเชียเลียบเชียสำนางไปไปจับโยกตะไว้บิสลับกันไปซาบานเปรตเมรุเพียเปรตหันนันนังเองบานโดยคาเชียสะใสนังเองทำเมรกอดนังเชียเจ้านะนังเองปั้นท้ายปองปรับในขนมศิกระได้นั่งกันได้นั่งคือตรังโดยทางงวงคลายมันกอลอาเซระปึกนั่นไงจะทัวเมียนจำเรื่อยเด่นแต่เราโยดังตัวเรื่องต่างอ่อนนั่งยังมันดังท่าเสระปื้นนั่งอย่าไม่เตะโจจัดแต่นะนั่งเองจังจังตอนตรงบานสมได้ในขนมปฏิทานนั่งท่าเนี่ยตังกรรมมังกับตังซาทุยังกับทวะอนุตตาปฏิเยสะอัศวมุขาโรแดงวิปากังปฏิเสระเตะคือจำปัวกรรมไอ้น้าเด็บกัวบานเฟอร์ไฮนั่งไงยังกับว่านั่งอนุตับปฏิเดตามดดนั่งไงตามดดนะกรรมน้าเด็เฟอร์แต่ไฮเดตามดดนะนั่งไงยาสะสอบมือข่าวโรตังนั่งยุ่มเดี๋ยวยุ่มเมียนมุกตะตะโจกตะดอยตะเพลนั่งไงเดี๋ยวไอ้ตะตัวสาวพาวิบะบอกกรรมนั้นนั่นคือกรรมเด็เฟอร์นั่งมันหล่อเทแต่เนี่ยตังกรรมมั่งกับตังสาธุนั้นเนี่ยนั่งมาปะได้สายสาธุนั่นแหละกรรมได้เกิดเพื่อให้นั่นคือเนี่ยสาธุคือมันหล่อเท่นั่นไงคือตรายพิจารณาบานจุลจังยังดำใบบานจุลงี้แจกเกิดทุนไอ้เงี้ยเคยเท่จังเคยคลาคลาแต่เรื่องรายขนมโลกไอ้นั่งปันแต่ดำใบไอ้รวยพับจะวัดสังสาต่อแต่ซาเมนเทนจังสดับศึกษาเรียนโซดพุทธใดกาเดี๋ยวบานพระองค์รวงนายนอมอย่างนั้นยังบานเคยกันลึกกันลึกจำน้อยได้ต่อองตรงดักน้อมเอาเหลบังในวัดสังสารในจิตตกตกนั่งขนาดไอ้ดาวเตยเรื่องราวที่ผมบุ้นต่อองไปรบโดยท่าเจี๊ยกูเนี่ยจะมวยนั่งกาได้ละงวงคล้ายนะไอ้เตยจิตฉลาดนั่งเองฉลาดจังเตยเมียนทัวเจี๊ยกูในขนมเปรละแวะนั่งได้ต่อองไปรบเตยสอบมันเนี่ยเมเลียกาเด่นก็น่ะนั่นคือโบเชียกามันลีดาวพระองค์นั่นโดยปรุมเลียบังชีวิตก็บัดทับไปเรียนนั่งโยโต้ไอ้ก็โยต้นั่นแหละคืออุปนิสัยในมาไซน์กับเทียบบานเชียเปรียบไปเจกับปุตตรงเป็นเนียมสอบมันเนี่ยไปเจกับปุตนั่นพระองค์ตรงประรบประเกียธาคือมันเมียนเนี่ยตังเนี่ยถ้าตังจะเนี่ยนะเวอเมียนเนี่ยมาปะดิไซซาทุเอตังจะกับตังนะตังจะกรรมมังกับตังซาทุนะ
เกี่ยธามนั่งทำเนี่ยตังกรรมมังกับตังสาธุเมียนเนี่ยดอนนี้อาจจะตังจะกรรมมังกับตังสาธุยังกับทว่าอนุตัปเตะนั่งไงอาเมียนตามดัดโรเตยสะปเตยต้าสอกมโนได้ฉันก็เมียนจัดละอ๋อสอกมโนนั่งกันก็นำสอกมโนชมัวรบบบารอนั่งคือสอกมโนนั่งยังอาเมียนจัดบัดไอเตะปลายถัดกามลีมันแต่ดอกสอกมโนนี่ปลายจะจัดละอ๋อเดี๋ยวสอกปลายจะละอ๋อจัดละอ๋อปเตยต้านั่งคือถ้าจะไอจะได้ไปเตะนั่งเองฉันคือถ้าดีปากังประเดี๋ยวเตะนั่งโดยขณีเกี่ยธาตีนั่งจะนำติดตัวเสดียงขณีเตะฉันนั่งเองคือถ้าตังจะกำมังกับตังซาทุยังกับทว่าอนุตาปเตะยาสะปเตยต้าสกมโนวิปากังประเดี๋ยวเตะนั่งเองคือถ้าบอกเกิดเฟอร์นึกกำนาเฮ้ยกำนั่งอัดตามดับโรลไอ้ได้กับไฮสไลด์กระไรอัดเมียนตกไฟฟอลไอ้ตัวหนึ่งเปิดกำเด็กลุ้นเฟอร์นั่งเตะมันเต็มแต่บันนั่งเตะแทนแต่เมียนไปเตะรีรีนักเทิงก็สบายจัดหนึ่งเปิดกำนั่งไม่ก็มันเพ้อเนาะยังการมาเชี่ยมันนู่นละมุมติดฉลาดไปเปิดกรรมได้เพ้อได้ก็ได้จะให้ได้ใครตามดับโรยเธอไอ้บัดเธอเตอสบายเจ็บไม่ก็มันเชี่ยเยี่ยมเตอใครครูไอ้บัดทนายบานซอกไอ้นั่งไอ้นั่งไงคือยังกลัวแต่ศักดิ์ศรีให้ปรังแปลงปะดิบับอย่างนั้นในขนมสิกระไดนั่งพอยังมันสังคมบอลสันบวงสวงส้มสิกระไดซอกปีเตอระดาไปเอ็นแบบปรุงเมกได้นาเต้เตอส้มปีครูไอ้อาจจะยังบานแต่ตัวรางวัลรวมมาได้ไงนี่แต่ปปันนั่งเนอะนั่งเองมันจำบัตรปัตนาไอ้ปีนาปีในไอ้ชราเหมือนจำบัตรส้มมาไว้ปีเอาไว้นาในเต้คือส้มปีครูนไอ้มั่งเถียนแบบเด็ดเต้ดำไปสิกระไดซับน้องปัจจุบันตอนเปย์นั่งเองไอ้นั่งน้องดำนาเพลย์แต่ตามสนามเปรียกกูระบาดเถียนดำไปจังจ่าปีสิกระไดตกก็น่ะให้บานนองตะเกียธาติดับนั้นคือประรบแต่เลยนวลเมียนนุกน่ะได้บานประตูจะมุ่ยนั่งประเนียงอบอลวันนานั่งอันนั้นน่ะสมกอลกามกุลนั่งอัดเจอัดทนอัดเจตรำไอ้ซะประเนียงนั่งตะบูไฮนั่งน่ะเกย์สับตะเกียบริเชียบริเชียบดจะไทยบดไอ้นาในสมบัติน่ะก็เก็บพร้อมรมงับจัดไอ้ประเนียงตะบูนั่งก็บูไฮไอ้ไอ้นั่งตะมันพร้อมตะลบเละประเขามวยคะแนนนั่งเปรียบบอลวันนาแต่จับผมโลบเชียนเปลี่ยนเบียดเบียนเลยเปรียบเรียกกายดาวภาษาเจียติดาหรือบอเปรียดเมียนตัวเพียเจียเกศสาวิกาได้ตุ่มปูทางรถเต็มก็นั่งไงไงห้ามมันสตาร์ทเทียนนั่งไงประเดี๋ยงตราบให้ถ้าบกเกลเปียกับตัวรถจังวิเนียนะนั่งไงใต้โลบเพียนั่งแบบเจียมตรังไพรขนมกลุ่มนัดกึศจะอักษรนั่งเมาอยู่ให้ฉันบรรวมสับไล่นั่งไงได้ก็อังตรงประกาศปีเรื่องบาปกรรมแผ่นใดตัวมันรู้จนทุนนะแล้วให้จังเต๋อเพลิงอาไปใช้มาจับเตียงโยเต๋อโดยกันตุยเนี่ยมาจับเตียงเต๋อฉันนะเดินเมนครันเดินช่วยได้ไอ้โดยยังสับไงเดี๋ยวนี้คือบาปกรรมนั่งเวททุนจังบานพระองค์ตรงประกาศสันดานกับแม่ถูกเวมันยาไตเปโลเยวเวปาปังเนี่ยปัจจเตยะเตจะปัจจเตปาปังอัฐตกขังนิเกะจะไตเตเยวเวปาปังเนี่ยปัจจเตนั่งดาราบนะบาปมันตอนอ่อยพอลนะนั่นเองแม่ถูกเวมันยาไตเปโลบกเกลเปลังสมกวาบาปนั่งแม่ถูกเวจะดูจะขมุมจังไตดาวเตยเยวปาเยเตจะปัจจเตปาปังเนี่ยดาวเตเปลนาเดลบาปนั่งเองเอาพอดาวเตจุ้มบกเปลนั่งเองก็รวมตกทมขนมกาโนนั่งเองนั่งคือบังตะกาตะเลนวลเดเมียนุกนั่งเองจังนะราบนาเดลบาปนั่งมันตอนอ่อยพอลนะเยเตจะปัจจเตเยเวปาปังเนปัจจเตเนี่ยเนปัจจเตเนี่ยตอนอ่อยพอลเถอะก็น่ะเยเวนั่งดาราบนาเยเวปาปังเนปัจจเตนั่งเองเมตถุเวมันยาไตเปโลเยเวปาปังเนปัจจเตเยเตจะปัจจเตปาปังอธะตุขังนิเกจเตไหลนั่งได้ดอกบางคนไปเจาะทับเปลโลฟองคือทับบกเกลเปลแล้วน้องสิกระได้ปิดดาวมาให้
นั่งเองเปียโลตัวเป็นเลิศนะเลิศผมใบมัดนะนั่งเองเยอะเตี๋ยจะปัดจะเตะปัดปังอัฐะตกขังนี่เกี่ยจะเตะนั่งเลยครบผมใบมัดฮะคือถ้าดาวจะเปียบาปนั่งเอาพอลบกเปียนั่งเองก็ร้องตกทมนั่นคือเรื่องสับโลกยังได้มันเมียนสตีลอมันเมียนปัญญาเดี๋ยวก็น่ะผมก็บาปนั่งกับไอ้โดยตึกมุมช่างนั่นคือน้องตะเกียธาตีดอกน้าตะเกียธาตีดอกมุ้ยประรบแต่เลเชียมปูกาชีวะเดี๋ยวก็น่ะโลกบานอได้ใครมานั่งบานบัวสมรัตเปรียรหัสนะเนียงขยมสมอเปรกกนนังอกกนจมปูกาตุสนา